거의 끝나갑니다. 사실 조금만 더 밑으로. 네, 머리 한번 들고 내릴게요. 양쪽에 테이블 한번 잡아봐요. 네, 숨 한번 들이마셔주세요. 후. 자, 다시 숨 들이마시고 여기 승모근에 힘 빼고 후. 목을 쭉 이완시키고 쭉 늘리세요. 됐습니다. 호흡 들어가. 왼쪽으로 고개 한번 돌려주세요. 귀 아프거나 그런 거 없어요? 염증 없어요? 살짝만 해볼게요. 네. 됐습니다. 반대로 한번 돌려주세요. 됐습니다. 사라지죠. 잠깐 이제 일어납시다. 마무리합시다.